మీకు అందరికీ నా వందనాకు సాయమినిరి కదా అందరికీ నా నేను దేవుడి మాట తిని క్యాన్సర్ వత్తిరి అలాగే నేను ములిపిగడ దేవుడి మాట తిని ಕ್ಯಾನ್ಸರ್ ಅಂತಕಿ మరి ನನ್ನ ನೆನಪಿಸ್ತತ್ತ ಕಬುರು ಬಾತದು ಕ್ಯಾನ್ಸರ್ ಕಟ್ಟು ಸಮಯಲಿಂದನೇ ಪುಸ್ತಕತೆ రెండు సమయలిందని పుస్తకతే 15వ అధ్యాయతే 30వ వచన తిని నన్ను చదివితను క్యాన్సటి అయితే దావీదు ఒలీవ చెట్ల కొండ ఎక్కుచు ఏడ్చుచు తల కప్పుకొని పాదరక్షలు లేకుండా కాలినడకను వెళ్ళెను. అతని యొద్దనున్న జనులందరూ తలలు కప్పుకొని ఏడ్చుచు కొండ ఎక్కిరి. ಈಗ నేను ములిపే ನನ್ನ పేస్తత్త కబురు బాతదు క్యాన్స్కు దావీదిని గురించి మన బిస్కిడికి క్యాన్సర్ అంటాడు కదా అతుకు దావీదికి దేవుడు నేను నన్ను ములిపి పేస్తత్త కబురితే మంచి స్నేహితులకు వినరు దావీదికి. అలాగే ఆ స్నేహము ఇత్తది స్నేహం తుంగటం ఇత్తది బెచ్చు మంచి జతగా కుమినరు ఆ జత తుంగటం ఇత్తది స్నేహం తుంగటం ఇత్తది దావీదికి బాగా తెలిత పని అలాగే ఇష్టమత్త పని అది బేల దావీదికి వత్త ఇతుకు చిన్న స్కిన్ నుండిగిన మంచిగా మంచి స్నేహితురికి మెక్కనోరు ನನ್ನ చదువురు మత్తస్కి బైబుల్ కాలేజీ తేవరు సారుకి ఎత్తనోడు మీరు ఈ లోక తిని విడిసి దాని వేల్కి అలాగే ఈ కాలేజీ నుండి బయటికి దాయన వేల్కి మీ శంక బెచ్చు మంచి జతగాక్కిని మీరు సంపాదించుకుండవలే ఇందునోడు. మరి దావీదికి స్నేహం తుంగటం ఇతుకు బెచ్చు ఇష్టం అలాగే ఉనికి ఆ స్నేహము బేల తుంగవలగిన బాగా తెలుసు. మరి ఇక దావీదు ఊడుకు బెచ్చో బాధతోటి మెను అడుసునోడు ఒలివ మారా మందను కొండతే ఎక్కనోడు అడుసూరు ఎక్కనో ಒಂತೋಟಿ మందన్ జనమగిన అడుసునూరు మంచి స్నేహం తుంగని దావీదికి మంచి జతకాకు మందన్ దావీదికి కష్టం వత్తే ఓడటి దావీదికి స్నేహం తుంగటం ఇత్తది బిగడ్ నుంచి అలవాటితుకు చిన్న స్కిన్ నుండి ఒర్రండి అడితికంచి అడితే గొర్రె మేచ్చోరే చిన్న పేకన స్కిన్ నుంచి గొర్రె మేచ్చోరే అడితే దేవుడితో తిరియటం అలాగే మరి పద పారటం ఆ దేవుడి తిని స్తుతించటం ఇవంతా చిన్న స్కిన్ నుంచే దావీదికి అలవాటు. స్నేహం తుంగటం ఇత్తది బిగ్గ ప్రారంభం అత్తితుకు అడితే ఒర్రండి మత్తస్కి దేవుడితోటే జత తుంగటం స్నేహం తుంగటం ఇత్తది చిన్ననాటి నుంచే దావీదికి బాగా ఎరుకత్త పని ఉనికి బాగా తెలుసు. అతుకు ఇగ్గ నన్ను చదువుతుంది ఒరటి స్నేహితు గురించి ఒరటికి వచ్చినాను ఇంజరు మీరు ఆలోచించనిర్పోను ననకి ఈతను ఓనికి వత్త కష్టతిని గురించి ఎత్తను మున్నే ఓను తుంక్త స్నేహిత గురించి తిరియనన్న మనడు ఇగ్గ 30వ వచన తిని చదువుతాను కదా 31వ వచనతికి మనడు వత్తుకు అహీతోపేలిందని ఒక మనిషిని ఓని స్నేహితుడి గురించి నన్ను నేను ములిపే మీతోటి తిరిగితాను. మనందరికీ మన పిల్లని బణిగింకి రోత్తస్కే పిల్లంకి మంచి స్నేహితులకు మందవలించరు మనడు ఆశపడతాడు. అలాగే మరి మనంకి మంచి స్నేహితులకు మందవలించరే ఆశపడతాడు. స్నేహం తుంగటం ఇత్తది మరి బేలంటూ ఉనికత్తకన్నా చదువు మత్తకన్నా చదువిల్లు కన్నా బేలం చిన్న పిల్ల దగ్గర నుంచి మరి 35 వరకు
ఓ ఆ స్నేహం తుంగటం ఇత్తది మనిషికి మనసు, ఆ స్నేహం ఇత్తది మనకి దేవుడు వాడతా బంధం. అతుకు దావీదింకి చిన్నస్కి నుండి దేవుడితోటి స్నేహం తుంగటం అలవాటు గనక తర్వాత మంచి మంచి స్నేహితుడికినిగిన దేవుడు దావీదింకి ఎత్తుండు. స్నేహం తుంగటం ఇతుకు ఉనికి ప్రాణం. అలాంటద్దు దావీదింకి ఇక కష్టం వత్తదాటే ద్రోహం తుంగతది బీనురితుకు తన ఓని జతగాకే ఓని స్నేహితుడికే. ಈಗ మనడు అహితోపియలు ఇందన్న మనసు ఓనితో పాటు గుడికి కత్తోండి, ఓనితో పాటు మరి దావీదితో పాటు దేవుటిని స్తుతిసినస్కే దావీది పక్కత మత్తోండి, దేవుటి యొక్క ప్రార్థనతుంగా మత్తస్కే దావీది పక్కత మత్తోండి, దేవుడు దావీదు గుడికి కత్తస్కే దావీది పక్కత మత్తోండి. అలాంటోండు మరి దావీదింకి కీడు తుంగవలించరే, దావీదింకి మరి ఓనికి కీడు పన్నవలించరే, ఓనికి అన్యాయం తుంగవలించరే. అలాంటి ఆలోచన ఎత్తద్ది ఓని మర్రింకి ఎదటం దావీదింకి ఏడుపు వాసంది అడసును. నిజత్కి భారీ అచ్చో ఏడుపు వాసంది ఎత్తుకు ఓండు నమ్త ఓని జతగాకే ఓండు నమ్త ఒంతోటి నడతా మమ్మ మినము ఇంజొరు కెత్త నీకు బెలాంటి పరిస్థితి కన్నా మీ కుడి భుజముగా మీ పెరికే మమ్మ మినము నన్న మినను ఇంజొరు కెత్త నమ్మకమత్త సేతురికే మోసం తుంగతస్కే మనకి బారింతురు నమ్మక ద్రోహం ఇంతరు కదా, నమ్మిసి ద్రోహం తుంగుతుండు ఇంతరు కదా, నమ్మేసి మనకి అన్యాయం తుంగతస్కే బెచ్చో బాధ వేయితే. అందుకనే మరి దేవుడు గినక హెచ్చినుడు ఏసావు సంతతి గురించి దేవుడు గిన తిరియురు బాధపరిచితుండు. భారత్కు ఏసావింకి వత్త ఆ సంతతి గురి అత్త గర్వత్ సేంక దేవుడు తిరియురే బాధపరిచితుండు. మరి నానిని ఏసావిని సంతతికి దేవుడు తుంగని విధానం తిని ఓండు ఎదురుకొట్ట విధానం తినిగిన దేవుడు నీనిని నీ గిన్నెతే దోడ తింజి నీలోని ఎరునిజి నీకే ఓరు ఉరి వడుతురు, దానికి కారణం నీకు వత్త గర్వమింజరే. కానీ ఇక దావీదింకి అలనయ్యో, దావీదు బాత తుంగిల్లోండు బెస్కిగిన ఓని స్నేహితుడికి అపకారం ఎత్తద్దు తుంగిల్లోండు. పైగా దావీదింకి మందను గొప్ప గుణం బాత దితుకు బేను కన్నా నన్న ఉపకారం తుంగవలే, బేనుడన్న బెస్కన్నా నాకు సాయం తుంగుతో పోను ఓనికి నన్ను తప్పకుండా సాయం తుంగవలించరే మెక్కని గుణం కలుగుతుండు దావీదు. బెస్కిడికి చుట్టూ మందని మనుషుడికి సాయం తుంగని గొప్ప మనసు దావీదింకి మింది. కానీ చుట్టూ మందనూరికి బెస్కిగిన అన్యాయం తుంగవలించరే ఆలోచించని మనసు దావీదయ్యో. అలాంటద్దు ఇక అడసునుడు భారీ అడసును ఎత్తుకు ఓనిని ఓండు నమ్త ఓని స్నేహితుడికి ఓనికి ద్రోహం తుంగటం ఓనికి బెచ్చో బాధ అనిపిస్తుంది, బెచ్చో గాయం అనిపిస్తుంది. అందుకని దావీదు చిన్నస్కే ఓనికి అలవాటు కదా, కష్టం వతకన్నా సంతోషం వతకన్నా బాధ వతకన్నా ఆనందం వతకన్నా దేవుడితోటికి ఎత్తటం, దేవుడితోటి తిరియటం, ఓన్తోటి మందటం, ఓన్తోటి నడతటం అంతగిన ఇనికి బాగా అలవాటు గనక ఇంజ బాధ వత్తే బెగ్గత్తో ఇతుకు దేవుడి సన్నిధికి దేవుడు నా మొర ఆలకిస్తో ఇంజరే కొండ తరుతుండలే అడసోరే అగమనడుకు దావీదు ఒలీవ చెట్ల కొండ ఎక్కుచు ఏడ్చుచు తల కప్పుకొని పాదరక్షలు లేకుండా కాలి నడకను వెళ్ళెను. అతని యొద్దనున్న జనులందరూ తలలు కప్పుకొని ఏడ్చుచు కొండ ఎక్కిరి. నిజంకెత్తవలితుకు దావీదు రాజిని స్థానతమినో, గొప్ప స్థానతమినో, గొప్పగా దావీదు మినోడు. అలాంటి అచ్చు గొప్ప మనసింకి
ఓన్తో పాటు సమంగ మందనోడు మాత్రమే ఓనికి అన్యాయం తుంగటందుకి సరపరిద్దో ఇల్లుపోతూ నేను నమ్మిసి నమ్మక ద్రోహం తుంగటందుకి సరపరిద్దో. అందుకని ఓనికి బేనో తుంగతో నమ్మక ద్రోహం ఇతుకు ఓని స్నేహితుడే ఓనికి అన్యాయం తుంగటందుకి సిద్ధపడుతూ బేనం కంచికి ఎచ్చుకుంటుడు. బెచ్చుకోసరంగు బాధ వత్తస్కే బేనంకి కెత్తాలో ఏడుపు వత్తస్కే ఒర సుట్టు లోను మందని లోత్తి పిల్లంకో లోత్తి మందని ఎవ్వంకో సెల్లింకో కెత్తవలిత్కో ధైర్యం సరపరతాక సేతురుకిన గంజి బాధ తిని కెచ్చుకుంటేరి. మరి ఓరే అన్యాయం తుంకు ఓరే నమ్మిసి ద్రోహం తుంకు బేనం కంచికి ఎచ్చుకుంటాడు. దేవుడికి ఎచ్చినావు కదా, ఇక దావీదుకి ఎచ్చినావు కదా, బాతుకి ఎచ్చినావు ఇతుకు అడసోరే దేవుటగ్గ మళ్ళా అత్తుండు. దేవుడు కాలికిన గంజి పొద్దునోడు నాకు వత్త బాధ తిని నన్ను నమ్తోరే నా పొరుడికి తిరుగుబాటు తొంగరు మత్తస్కే నన్ను ఇంకా బేనం కంచికి ఎత్తగలిగితాను ఇంజరే అందరికీ సాయం తుంగని స్థానతమినో అందరికీ రాజ్యతమందని జనతకు అందరికీ మేలు తుంగోరే అందరికీ ధైర్యం కెచ్చోరే అందరికీ సాయం తుంగురు మందని ఈయనకి మరి ఇంజే ఈయన నమ్తూరే ఈయనకి ద్రోహం తుంగటం ఉనికి బెచ్చు బాధ అనిపిస్తుంది. ఓడటి ఇలాంటి సందర్భకు మనుషులకి నీరడాసి మత్త మనకి బెచ్చుకు సరంగు ఎదురాశ్రమంత కదా, మీకు ఎదురాస్తకో ఇళ్ళకో కానీ చాలా సరంగు ఎదురాశ్రమంతా దేవుడు మాత్రం నమ్మకం అత్తో ఉండలే. బేనురన్నా కై విడిస్తో కానీ దేవుడు మాత్రం కై విడిసను ఎంచరే కెచ్చను. అందుకనే బెస్కి కానీ బాధ వత్తస్కే సేతుర్గిన కై విడిసెత్తస్కే బేనో ఇంకే అంజికెత్తవలే ఇంజరే ఒరనే అడతటం కన్నా దేవుడు కాలికిన గంజి గొప్ప స్నేహితుడు ఓండేనల్లే మనంకి ఓండేనల్లయ్యో ఓన గంజి గనక మనడు కెత్తగలకు ఒంతోటి గనక మనడు కెచ్చరే అడతకు మాత్రం దేవుడు తప్పకుండా నేను విడిపిస్తుండు, మనను విడిపిస్తుండు, మనకి సాయం తుంగితుండు. బాత బేకెడ్ నుండి గిన నిస్సాయంగా బెలాంటి సహాయం గిన దావీదింకి ఇల్లో పరిస్థితి ఎదుమినో భారత్కు సాయం తుంగటానికి నెత్తోరే తిరగబర్తస్కి మరి బేనో నిత్తితోడు బేనో సాయం తుంగితోడు. అలాంటి పరిస్థితి మంచి దేవుటగ్గా అంచనం భారత్కు దేవుడికి వచ్చినావు కదా, మనుషులకి నమ్మటం కన్నా లోకత మందని బలతిని నమ్మటం కన్నా దావీదిని కీర్తనే పుస్తకకిని బాగా రాయిస్తోండు. భారత్కు ఓనికి తెలుసు దేవుడి బలం, దేవుటే గొప్పతనం బాతదో తెలుసు, దేవుడు వెచ్చు నమ్మకమత్తోడు తెలుసు. అందుకనే దేవుటిని నమ్మటి అలాగే దేవుటిని ఆశ్రయించటి మనుషులకి నమ్ముకోండు అనుభవత్తోటి కెచ్చరే తిరియరే వత్తండు. మరి నేను ములిపే మీరు గనక ఈ నమ్మక ద్రోహం ఎత్తద్ది బెచ్చు బాధాకరమత్తద్దు కదా, బెచ్చు దుఃఖం కదా, నమ్మిసి మోసం తుంగటం బెచ్చు తప్పు కదా. భారత్కు దేవుడికి వచ్చినావు కదా, బాతత్కు నిమ్మ తుంగితీను అద్దే నీకు గిరుడ్డి వెయితే ఇంజరే దేవుడి వాక్యం కెచ్చంది. సామెతలిందని పుస్తకతికి ఈతో కదా, నిమ్మ కీడు గనక ఒగ్గనేనే నీ ఎదుటి మందునోనికి నీ స్నేహితురికి ఇంకి ఇల్లుకుపోతే మరి నీ నమ్తూరికి నిమ్మ కీడు తుంగవలించరే అనుకోండి నేనే నీకు గిరుడ్డి అద్దే వెయితే జాగ్రత్త సుమా ఎంచును. మరి నాడు ములిపే బేలామెనాడు చుట్టూ మందని లోకం నిజతికి బెచ్చుకో మనుషులకి ఆలోచనకు మారి అంజనా మనుషులకి బుద్ధి మారి అంజనా నమ్త మనుషులకి నమ్మక తిని వమ్ముతుంగేసునరు బేను నమ్మవలో బెగ్గ నమ్మవలో బేనొను పొర్రు నమ్మకం వాటవలో
ఆలోచించని రోజుకిని బతకనడమన్నాడు. ఇలాంటి రోజుకిని దేవుడు కెచ్చినో కదా. మనుషురికిని బలము బలహీనమత్తద్ది, మనుషురికిని పొరవాడుత నమ్మకము ಅದು ಮಜ್ಜಿತೆ ಆಂಗಿದೈತೆ. కానీ నా పొర గనక నమ్మకం వాటుకు మేమిని విడిసివను ఇంచరికెచ్చినాం. అందుకని ఇక బాధ తత్కు అడుసూరే ఆ కొండ ఎక్కి ప్రార్థన తుంగునోడు దావీదు. బెస్కత్కు ఓని స్నేహితుడే ఓనికి అన్యాయం తుంగవలించరనుకుంటో కానీ అద్దు జరుగో బారీత్కు దేవుడికి ఇచ్చినావు కదా. మంచివాని పక్షతే, నీతిమంతుడితే పక్షతే దేవుడు మంతోండు. బెస్కత్ కన్నా మంచివానికి అన్యాయం తుంగవలించరు బెస్కి ఆలోచించొద్దు సుమా. మంచివానికి మంచిగా మందునోనికి అలా ఇంచరే ఇంకొరంకి అన్యాయం తుంకు సరే ఇతుకు అలాగేనా సరయ్యో దేవుడికి ఇచ్చినో. బెస్కెడికి ఒకవేళ నీకు నష్టం కనిగినా, నీకు గనక ఇబ్బంది కలుగురు మతకనిగినా, నిమ్మని ఎదుటి వాని శంక నీకు కష్టం అనిపిస్తారు మతకన్నా, నీకు నష్టం వాసరు మతకనిగినా, నిమ్మని ఎదుటి వాని శంక మంచే మేలే తుంగటంతికి ప్రయత్నం తుంగ ఎంజర్కి వచ్చినాం. మరి బెలాంటి ఓరిగా మీనాడు బెలాంటి ఒకవేళ అలా గనక బాధపరసరు మతుకు దేవుడి పొర నమ్మకం వాటటి దేవుడి విడిపిస్తుండ్రు. మరి ఓని పొర చెడ్డగా ఆలోచన ఎత్త ఆ స్నేహితుడు ఆఖరికి ఆ ఆలోచన ఓనికి ఆ కీడు ఓనికే గిరిటి వాసి ఓండే డొల్లెత్తాటుగా మనడు ఊడితాడు. ఊడటి అచ్చకాలము దావీదుతోటి స్నేహం తుంగి దావీదుతోటి దేవుటే అరిదే నడిచి ఆఖరికి ఓనికి ద్రోహం తుంగవలించరు ఆలోచన భారీ వత్తే అసలు బాధానికి వత్తే భారీత్కు ఈలో స్నేహం తల్లే మంచి స్నేహితుడత్కు ఉను విడుసుండాలి. బిస్కెట్కి ప్రేమిసురికి మనతో నీ స్నేహం సరైనది అయ్యకపోతే ఇలాంటి చెడ్డ ఆలోచన వాసరు మంతకు ఆ స్నేహతే స్వార్థమిత్తది మంతే. ఇంకా బాతో కోరతో అహితో పోలిందని మనసు దావీదినగ్గ ఇంకా బాతో ఆశపడుతుండ్రు. అందుకనే అది దక్కిల్లే ఇంజరే అభిషాలోం తాకి గిరుడ్డెత్తాటుగా మనడు ఊడితాడు. మనడు దేవుడితోటి స్నేహం తుంగురు మత్తస్కి ఆ స్నేహతే స్వార్థమిత్తది గనక మత్కు అసలు దేవుడు మనని అంగీకరిస్తుండు. అలాగే మొన్నే దేవుడితోటి స్నేహం తుంగటం మనకి అలవాటత్కు లోకత మందని మనుషులకు అందరూ మనకి స్నేహితురికే. మా సారు ఒక మాటకెత్తుండు ఈ సేవతికి వాదని పరిచర్యకి వాదని వాదనస్కి ప్రార్థన తుంగి మాకు కెత్త మాట బాధ్యతకు మై గారికి నాకు మా పాస్టర్ అయ్యన్నాని కరిగి కెత్త మాట బాధ్యతకు ఈ పెద్ద లోకతే మరి మీకు బేనో స్నేహితులకయ్యో బేనో శత్రువులకయ్యో ఇంజరే ఈ లోకత నిజం కెత్తోళ్ళకు బీనోరు శత్రువులకయ్యో మనడు బిస్కత్కు ఏసయ్యతోటే స్నేహం తుంగటం నేర్చుకుంటాడు. లోకత మందని బెచ్చో దేవుడికి వచ్చినో కదా పాప తిని ద్వేషిసగాని ఆ మనిషిని మాత్రం ప్రేమేసయింజరు దేవుడికి వచ్చును. పాపం తుంగునోరు ఇంజరే ఓరులో చెడ్డ గుణమైన ఇంజరే మనడు ఓరిని దూరంగా వాటటంపు ఇల్లుపోతే ఓరిపొర్రో వేరే ఆలోచన మందటం అదు దేవుడితోటే స్నేహం తుంగని పిల్లంకి మందని మంచి లక్షణం అయ్యో మంచి గుణం అయ్యో. బెస్కిడి కత్కన్నా ఆ బెస్కత్కు ఆ మనిషిలో మందను బలహీనతిని ఓడక ఓన్లో మందను బలతిని ఓడటం మనడు నేర్చుకునేవాలి. ఎదుటి మనిషిలో మందని చెడ్డు తిని ఓడక ఓన్లో మందని మంచి తిని ఓడటం నేర్చుకునేవాలి. ఇవు ఆ దేవుడితోటే స్నేహం తుంగటం మొదలు వాడితే మనకి వంతగిన దేవుడు నేర్పుతో ఓనగడి నుంచి నేర్చుకుండగలుగుతాడు. ఓన్లో మందని ఆ గొప్ప గుణ అంతా మనలో నేర్చుకుండగలుగుతాడు. మరి నేడు ములిపే బెలామినడు దేవుడితోటి స్నేహం తుంగటం మొదలత్కు మాత్రం బెలాంటి శత్రువులకు నీ చుట్టూ నీ మత్కన్నా నిమ్మ నమ్తో రే నీకు నీకు నమ్మక ద్రోహం తుంగవలించరు అనుకుంటుకన్నా
ఆఖరికి విజయతిని జయతిని ఈదనద్ది నీకే. నీకు బెచ్చో ఆ కీడు తుంగవలించరనుకుంటుకన్నా నిమ్మగనక దేవుడితోటి స్నేహం తుంగటం అలవాటత్కు వంజి దావీదంజి ఆ మనిషిని శాంక బెసికెడిగిన ఆ ఓని గురించి నా పొర్ర ఇలా నన్ను నమ్ముతోండు, నా పొర్ర కాలు ఎత్తుండయ్యా, నన్ను నమ్త స్నేహితుడే నా పొర్రోడికి కాలు ఎత్తి నా నేను తన్నటంతకి సిద్ధపరుతుండు. ఇంజరే దేవుడితోటి కెత్తటం నేర్చుకుంటూ కానీ మనుషుడికి మైతటం కానీ మనుషుడికి పొర్ర ఆయాసం వాడటం కానీ అలా వాటుకుండిల్లుండు. దేవుడితోటి తిరియటమే దావీదింకి అలవాటు. మరి మనడిగిన దేవుడితోటే కెత్తటం నేర్చుకుంటుకటు అసకే మనుషుడికి ప్రేమిస్కటు. దేవుడు ప్రేమమయుడు కదా, ప్రేమిస్తునుడు మనందరినీ. బేనుల్లో కూడా లోపమిల్లో మనసు ఇల్లో కదా. అందుకని మీకు బేన్ర అన్యాయం తుంకు దానిని మనసుని వాటి ఒరుపొర్రో ఆయాసం వాటుకుండమటి దేవుడితోటికెళ్ళటి, దేవుడితోటే స్నేహం తుంగటి, దేవుడితోటే నడతడం నేర్చుకొనుట దేవుడు మీకు మంచి గుణలక్షణకి ఈసి మంచి వారిగా మనందరిని తీర్చిదిద్దుతుండు, ఓని రూపతే మార్చుతుండు. మరి అలా మందవలించరే ప్రార్థన తుంకడు కనుక పిమ్ముటు. యేసయ్యా నీకు వందనకయ్యా నేడు ములిపే. మరి దావీదు చిన్నస్కి నుండి నీతోటే నడతటం నేర్చుకుంటూ గనక బెచ్చో మెట్ట తచ్చు కష్టం వతకన్నా ఓను నమ్త మనుషులకు ఓని పొరోడికి వతకన్నా తిరగబరతకన్నా దానిని జయించటానికి నీతోటి తుంక్త స్నేహమే కారణమయ్యా. మరి నేడు ములిపే మమ్మందరం నీ పిల్లనేరం ఈ మాట క్యాన్సని నీ పిల్లని కూడా జ్ఞాపకం తుంక్కున్ అయ్యా. మీతోటే నడతటం మాకు ఇంకా ఇంకా నేర్పిసా. ఈ లోకతే మా చుట్టూ వాదని చేదిత్త దాన్ని అంతటిని గిన అలాగే మా చుట్టూ వాదని బెచ్చో మెట్టనచ్చో సమస్యకి నిగిన నీ గొప్ప మనసుతోటే జయించటం మాకు నేర్పిసించరే. నీ పిల్లనందరినీ ఆదరించయ్యా, ధైర్యపరచ, ఓదార్చింజరే. ఈ మాట అంత ఏసైతే బెదిరితే తలుపురమినం తండ్రి.